2019년 봄날 처음 만났을 때의 설레임을 기억합니다. 파란 이불 흔드는 바람소리, 4월의 꽃비, 가만히 손을 잡고 걷던 길, 소소한 행복들이 생각납니다. 어느덧 시간이 흘러 여러분 앞에 결혼을 약속하는 지금 이 순간이 더없이 벅차고 행복합니다. 사랑하는 지연아, 지영아, 먼저 너희들의 결혼을 진심으로 축하하고 오늘 이 시간이 올 수 있으니 정말 감사해. 지금과 같은 좋은 마음으로 서로 아끼고 사랑하며 행복하게 살아주길 바래. 사람은 각자 살아온 배경이 다르기 마련이야. 모든 사람의 삶의 방식과 생각이 같을 순 없어. 부족한 부분이 있다면 서로 채워주고 사랑으로 덮어주고 감싸주며 살아가길 바래. 너희들이 잘 살아가는 게 부모에게 가장 큰 효도라는 거 잊지 말고 검은 머리 파뿌리 되도록 행복하게 오래오래 살았으면 좋겠어. 우리 사이 오늘 내 보니까 아주 듬직하고 참 마음에 드네. 앞으로 우리 지영이하고 잘 싸우지 말고 잘 살아주길 바라겠네. 이게 효도니까 꼭 그렇게 해주길 바라네. 주연아, 잘 먹고 잘 살아. 지영이도 잘 먹고 잘 살아. 지영아, 결혼 축하해. 살다 보면 많이 힘들겠지만 그래도 서로 하루하루 즐겁게 사는 게 제일 행복한 거야. 너의 그런 지혜로움도 믿고 또한 우리 주연이와 잘 살아갈 걸 엄만 믿어. 우리 주연이한테 시집 와줘서 정말 고마워. 잘 살고 손주도 빨리 보고 싶다. 사랑해. 축복과 격려를 주신 여러분의 은혜를 더없는 기쁨으로 간직하며 지금과 같은 마음 그대로 평생 영원히 사랑할 것을 여러분 앞에 서약합니다. 2022년 9월 17일 신랑 정주현, 신부 정지영. 오늘 신랑과 신부는 부모의 정성과 가르침을 받고 훌륭하게 자라 지금 이 자리에 서게 되었습니다. 신랑 정주현 군과 신부 정지영 양은 그 일가 친척과 친지를 모신 자리에서 지금과 같이 일생 동안 고락을 함께할 부부가 되기를 굳게 맹세하였습니다. 이에 이 두 사람이 성스러운 부부가 되었음을 엄숙하게 선언합니다. 나만 스쳐가.